అదే ఇవాళ పొద్దుగాల పోయి కూర్చున్నాం 6 గంటలకు ఆ సార్ రమ్మన్నాడంటే మాకు ఏదన్నా ఒకటి అమ్మాయి న్యాయం చేశారు ఎట్లా అంటే అట్లా మాట్లాడుతాం మేము ఏ చేసినా ఒప్పుకుంటాం సార్ అంటే 2 లక్షలు తీసుకో 3 లక్షలు తీసుకో మా కాడ ఉన్నంత కట్టిస్తాం అంటే మాకు డబ్బులు వద్దు సార్ నా పాపకు పెళ్లి చేయి ఆ అమ్మాయి ఇన్ని రోజులు ప్రెగ్నెంట్ కూడా ఉంది ఇబ్బంది పడుతుంది లాస్ట్కు పెట్రోల్ కూడా పోసుకుంది సత్యదానికి అయ్యింది ఎట్లా చేసి పెళ్లి చేయని ఖాళీలు పట్టుకున్నాం సిఐని సిఎస్ఐని డిఎస్ కాడి కూడా మాట్లాడిచ్చిండు అందరితో మాట్లాడిన వెస్ట్ కాడికి కూడా 2 సార్లు పోయినాం అయినా సరే అని పొద్దుకులు కూర్చొని పెట్టుకుని ఆ అబ్బాయిని పిలిపించిండు బయటికి ఇద్దరు ఏదో లోపల కూర్చొని మాట్లాడిన అలా పక్కన మాట్లాడాలంటే ఇద్దరిని గన్మెన్లో పెట్టిండు పోలీసు వాళ్ళు ఆ అమ్మాయి వాళ్ళ ముందర ఏం మాట్లాడలేక ఏడ్చుకుంటా నిలబడ్డది నన్ను పెళ్లి చేసుకోవా నువ్వు ఇట్లా చేస్తే వాడు చేసినవని ఏడుస్తుంది ఆయనను మర్చిపోమ్మా ఇక నువ్వేం చేస్తావు ఆయన మర్చిపోయిందే బెటర్ ఉంటది ఇక అయిపోయింది ఏదో అయిపోయిందని నా సిఎస్ఆర్ చెప్పాడు ఏడ్చుకుంటూ బయటకు వచ్చింది ఇక ఏడుస్తుంది ఏందని మేము అలా మహిళా సంఘం వాళ్ళు మేము లోపలికి పోయి ఏందమ్మా